পথচারী অলরেডি ও মাঝখানে গেছইন, গাড়ি ঠিক ওই জায়গাত আইয়াও দেখউক্কা গাড়ির দাগ টাগ, এই যে গাড়ির দাগ টাগ, গাড়ি এইভাবে আইয়াও দেখেন, এই জায়গায় রক্ত। এটা ওই দিক দিয়ে আসার পথে একটা পথচারী পার হইতেছে রাস্তা, হওয়ার পরে আপনার একবার মানে পথচারীরে ধাক্কা দিছে আর কি। দেওয়ার পরে তার মাথা ফেটে গেছে। তো উল্টা আসছে এটা? না, এটা রাইটে আসছে। রাইটে আসছে। আর পথচারী এদিকে আসছে। হ্যাঁ। পথচারী কি বয়স্ক? বয়স্ক, মুরব্বী। এখন কোথায় আছে? উসমানীতে আছে। আচ্ছা, আর মোটরসাইকেলের আরোহীর কোনো সমস্যা হয়েছে? হ্যাঁ, সমস্যা হয়েছে। তার মুখের সমস্যা হয়েছে, মানে, ব্লাড বের হইতেছে। এরা কয়জন ছিল? আরোহী দুইজন আর ইয়ে একজন। ওই এই দিকে, এই জায়গাটায় গাড়িটা, মোটর বাইক যখন এইখানে কিন্তু এইদিকে মানে গাড়িটা একদম ছত্রভঙ্গ হয়ে এখানে রোডের মধ্যেখানেই চলে যায়। তখন গাড়ি একদম ফেসে যায়, লোকজন, মোটরসাইকেলটি এখানে দাঁড়ানো হয়েছে, আরও সবাই মিলে ওনাকে আপনার সিএনজি যোগে দেওয়া হয়েছে। আর এই পাথারিয়া এই যে গাড়িটা আপনি দেখান, এই যে পিছনে এই গাড়িটা অনেক ক্ষতি হয়ে গেছে। এই ওই চালক ভাই ওই গাড়ির ভিতরে ছিল, চালক ভাইটা ওই গাড়ির ভিতরে ছিল, কিন্তু উনি যদি আরো চাপ খাইতো, ওনারও ক্ষতি হইতো। রোগীর অবস্থা কিরকম মনে রোগীর অবস্থা খুবই আশঙ্কাজনক, খুবই খারাপ। উনি মোটরসাইকেল আস্তে আইছে না, কন্ট্রোল হারাইয়া মনে হয় মুরব্বীর উপরে তুলে দিছে। ও মুরব্বী বাড়ি খাইয়া অন্য সেন্সলেস হইয়া পড়ে গেছে। ওই যে মোটরসাইকেল অ্যাক্সিডেন্ট করে গেছে একটু আগে, বক্স 111 তো বললো। আমরা অনুমান 55। আচ্ছা, ঠিক আছে। ওনার অবস্থা কিরকম শারীরিক? নাম, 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 নাম। আক্তার মিয়া। আক্তার মিয়া, ওনার বয়স 55। ওনার বাড়ি কোথায় জানতে পেরেছেন? আচ্ছা, ঠিক আছে, আমি ওই যে ইয়ে পাঠাইতেছি, যিনি অ্যাক্সিডেন্ট করছেন ওনার আত্মীয় স্বজন যাচ্ছেন, ওই যে আপনারা নাম্বার দিয়ে দিচ্ছি, একটু হেল্প করেন। গাড়ি লইয়া আমরা বওয়াত আছলাম স্ট্যান্ডর সামনে। অখন রাস্তা ধরি তাই মুরব্বী একজনে রাস্তা বাড়াইরা, আর মোটরসাইকেল একটা ওভার থেকে একটু স্পিডে আর, আর মুরব্বীরে বাড়ি মাইরা ফালাই দিছে, আর ফালানি বাদে গাড়ির স্পিড আইয়া আমার গাড়ির দুয়ারো আইয়া বাড়ি খাইছে। দুয়ারো বাড়ি খাইয়া গাড়ি অন্য আইয়া সাইড হইছে, কারণ আমার গাড়ি অন্য খারাপ না থাকলো, না আইলে তো বাড়ি খাইয়া আরো বেশি ক্ষতি হইতো। আমরা খবর পাইয়া আইছি, মোটরসাইকেল এটা একজন পথচারীরে ইয়ে করছে, অ্যাক্সিডেন্ট করছে। পথচারী হসপিটাল আছইন উসমানী, আর মোটরসাইকেল আরোহীও হসপিটাল আছইন। যে, মানে, যার মোটরসাইকেল, ওনার নাম কি? যার মোটরসাইকেল, ওনার নাম, ভাই, ওনার ভাইর নাম কিতা? মাহাদি হাসান। মাহাদি হাসান।